నమస్కారం అండి. నా పేరు డాక్టర్ సాయి రవిశంకర్. ఐఎమ్ ఏ సీనియర్ కన్సల్టెంట్ కార్డియాలజిస్ట్, హైదరాబాద్. చాలామంది ఇంట్లో మేము చూస్తుంటాం, గొరక, స్నోరింగ్ అంటారు. చాలామందికి ఉంటాయి, కొంతమందికి ఎక్కువ ఉంటాయి. అంటే పక్క హౌస్లో కూడా వినిపిస్తుంది, పక్క రూమ్లో కూడా వినిపిస్తుంది. కొంతమందికి తక్కువ ఉంటాయి. స్నోరింగ్ గొరక ఎవరికి వస్తుందో అతనికి తెలియదు, పక్క వాళ్ళే చెప్పాలి. అంటే పక్కన వాళ్ళ ఫాదర్, మదర్ ఆర్ వాళ్ళ వైఫ్, చిల్డ్రన్స్ ఎవరైనా ఉంటే వాళ్ళకి తెలుస్తుంది. సో గొరక ఉంటే ఏం బెనిఫిటా, లాసా? గొరక ఉన్న పేషెంట్స్కి ఆ స్టడీస్లో తెలిసింది ఏంటంటే 30% ఛాన్సెస్ ఆఫ్ హార్ట్ అటాక్ అవని, హార్ట్ ఫెయిల్యూర్ అవని, ఎరిథిమియాస్ అవని, స్ట్రోక్ అవని, పల్మనరీ ఎంబోలిజం అవని చాలా ఎక్కువ ఉంటాయి. గొరక అంటే ఏంటవుతుంది? గొరక అంటే మధ్యరాత్రిలో గ్లాటిస్ ఏది ఉంటుందో అది క్లోజ్ అయిపోతుంది. క్లోజ్ అయిపోయిన తర్వాత ఒక 40 సెకండ్స్, 30 to 45 సెకండ్స్ దాకా క్లోజ్ అయిపోతుంది. మనిషి సడన్గా లేచి ఎయిర్ హంగర్ చేస్తారు. దానివల్ల ఏంటవుతుందంటే బ్లడ్లో ఆక్సిజన్ లెవెల్స్ తగ్గిపోతాయి. ఒకసారి ఆక్సిజన్ లెవెల్ తగ్గిపోయింది అనుకోండి, హైపోక్సిమియా అయిపోయింది అనుకోండి, బాడీ ఇమ్యూన్ మెకానిజం హైపర్ యాక్టివ్ అయిపోతుంది. ఇన్ఫ్లమేటరీ మార్కర్స్, రియాక్టివ్ ఆక్సిజన్ స్పెసిస్, ఇంటర్లూకిన్ 6 ఇవన్నీ అండ్ హార్మోనల్ లెవెల్స్ అన్నీ సడన్గా రైజ్ అవుతుంది. ఎందుకంటే ఆక్సిజన్ లెవెల్ డౌన్ అయిపోతుంది. దానివల్ల ఏంటవుతుంది, పేషెంట్స్కి బీపీ, షుగర్, కొలెస్ట్రాల్, ఎండోథెలియల్ డిస్ఫంక్షన్, హార్ట్ అటాక్, హార్ట్ ఫెయిల్యూర్, ఆర్టరియల్ ఫిబ్రిలేషన్, సడన్గా హార్ట్ రేట్ ఎక్కువైపోయి వెంట్రికులర్ టెకికార్డియా, ఎరిథిమియాస్ ఏదైనా కూడా అవ్వచ్చు. ఇట్లాంటి పేషెంట్లో కూడా సడన్ కార్డియక్ డెత్ కూడా అవ్వచ్చు. సో గొరక ఎవరి పేషెంట్కి, మీ ఇంట్లో ఎవరికైనా గొరక ఉన్నది అనుకోండి, ఇమ్మీడియట్గా ఒక డాక్టర్కి చూపెట్టండి. డాక్టర్ ఏం చేస్తారు, ఒక స్లిప్ టెస్ట్ అని, పొలిథెరోమోగ్రఫీ టెస్ట్, స్లిప్ టెస్ట్ అని చేస్తారు. ఆ స్లిప్ టెస్ట్లో నార్మల్గా <5 ఉండాలి. 5 to AHI, ఎప్నియా హైపెప్నియా ఇండెక్స్ ఏది ఉన్నదో అది స్కోర్ ఒకటి ఉంటుంది. 5, 15, 30. ఇఫ్ ఇట్ ఈజ్ మోర్ దెన్ 30 అనుకోండి, ఖచ్చితంగా డాక్టర్ విల్ అడ్వైజ్ CPAP ఆర్ BiPAP. ఆ CPAP, ఆటోమేటిక్ CPAP పెట్టుకుంటే గొరక తగ్గుతుంది అండ్ బ్లడ్లో ఆక్సిజన్ ఏదో పెరుగుతుంది. హార్ట్ అటాక్ కూడా చాలా మటుకు తగ్గిపోతుంది. సో గొరక ఉన్న వాళ్ళకి తెలియదు. సపోజ్ మీరు సింగిల్గా ఉన్నారు, పక్కన గొరక, దాని లక్షణాలు ఏంటుంటాయి? రాత్రి నిద్ర పడుకుంటారు, కానీ తెల్లారేసరి తర్వాత మార్నింగ్ టైంలో నిద్రపోతుంటారు. ఇట్లా డే టైం స్లీప్లెస్నెస్, మార్నింగ్లో హెడేక్ అనిపిస్తుంది, మీరేం కన్సంట్రేషన్ చేయలేపుతున్నారు, వర్క్లో కన్సంట్రేషన్ చేయలేపుతున్నారు, మెమొరీ లేదు, మీకు ఏదైనా ఒక టాస్క్ చెప్పారంటే ప్రాపర్గా మీరు చేయలేపుతున్నారు, రాత్రి ఎక్కువసేపు యూరినేషన్ కూడా పోతారు, ఎరెక్టైల్ డిస్ఫంక్షన్ అండ్ లిబిడో కూడా కొంచెం తగ్గిపోతుంది. ఇవన్నీ లక్షణాలు మెయిన్లీ గొరక వల్ల రావచ్చు. ఈ గొరక ఎవరికి వస్తుంది? చాలామంది ఒబేసిటీ ఉంటారు, చాలా లావుగా ఉంటారు, BMI more than 27, ఒబేస్, వాళ్ళకి వస్తాయి. స్మోకింగ్ చేసిన వాళ్ళకి వస్తాయి, బీపీ ఉన్న వాళ్ళకి వస్తాయి. నెక్ చాలా పెద్దది అనుకోండి, ప్రాపర్ అది కూడా వస్తాయి. ఆర్ మలంపెట్టి స్కోర్ అని ఒకటి ఉంటుంది, దాంట్లో అది more than 3 ఉంటే వస్తుంది. దీనికి పరిష్కారం ఒకటే, మీ వెయిట్ రిడక్షన్ చేయాలి, స్మోకింగ్ ఉంటే స్మోకింగ్ బంద్ చేయాలి, ప్రాపర్ టైంకి తినాలి అండ్ ప్రాపర్ టైంకి నిద్రపోవాలి. మీరు వెయిట్ రిడక్షన్ సపోజ్ more than 5 kilos తగ్గించారనుకోండి, గొరక ఖచ్చితంగా తగ్గుతుంది. బీపీ కంట్రోల్ చేసుకున్నారనుకోండి, ఖచ్చితంగా గొరక తగ్గుతుంది. గొరక ఏది వచ్చిందో అది వెరీ ఇంపార్టెంట్ ఫర్ ది హార్ట్ అటాక్, హార్ట్ ఫెయిల్యూర్, ఎరిథిమియా, స్ట్రోక్, పల్మనరీ ఎంబోలిజం. ఇమ్మీడియట్గా దానికి కంట్రోల్ చేసుకోండి. మైల్డ్ ఉన్నప్పుడే మీరు కంట్రోల్ చేసుకుంటే ఇంకా సివియర్ అవ్వదు అండ్ దానివల్ల హార్ట్ అటాక్ కూడా ఛాన్సెస్ ఎక్కువ ఉంటాయి. ఇమ్మీడియట్గా డాక్టర్ దగ్గరికి వెళ్ళి స్లిప్ టెస్ట్ చేసుకోండి, దానికి ట్రీట్మెంట్ చేసుకోండి. థ్యాంక్ యూ.